అనేది నిజంగా ఒక పెద్ద సమస్య. కానీ గురక ఉన్న వాళ్ళకన్నా కూడా వాళ్ళతో ఉండే వాళ్ళకి అది పెద్ద సమస్యగా అనిపిస్తుంది. సో ఇకపై మీ సర్కిల్లో ఎవరికైనా ఈ ఇష్యూ ఉంటే దీంతో చెక్ చెప్పేయండి. దీనినే స్నోర్ ఫ్రీ నోస్ క్లిప్ అంటారు. దీనిని యూజ్ చేయడం వల్ల ఎయిర్ ఫ్లో బాగా అవుతుంది కాబట్టి పీస్ఫుల్గా నిద్రపోవచ్చు. అండ్ మీ పక్కన ఉన్న వాళ్ళకి కూడా డిస్టర్బెన్స్ రాకుండా ఉంటుంది. సో ఇది చాలా యూస్ఫుల్ ప్రొడక్ట్ అని చెప్పొచ్చు. దీని లింక్ బయోలో మెన్షన్ చేశాను. ఇలాంటి మరిన్ని యూస్ఫుల్ వీడియోస్ కోసం నన్ను ఫాలో అవ్వండి.